친구들 안녕 안녕 친구들의 베스트 프렌드 뽀야예요 친구들은 약속 잘 지키나요? 저 뽀야는 약속 잘 지키는데 우리 친구들도 부모님 또는 선생님들과 친구들과 약속을 잘 지키는 착한 친구들이 되기를 바라면서 저 뽀야와 함께 꼭꼭 약속해를 따라 불러보아요 너하고 나는 친구들여서 사이좋게 지내자 새끼손가락 뿌리걸고 꼭꼭 꼭꼭 약속해 싸움하며는 친구 아니야 사랑하고 지내자 새끼손가락 뿌리걸고 꼭꼭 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 약속해 맛있는 것은 다 더 먹으며 서로 돕고 지내자 새끼손가락 뿌리걸고 꼭꼭 꼭꼭 약속해 친구들 저 뽀야와 함께한 꼭꼭 약속해 재밌었나요? 이 노래에 꼭꼭 약속해 가 몇 번 나오는지 아는 사람? 한 번, 두 번, 세 번, 네 번 네 번이나 나와요 그만큼 약속은 소중한 거거든요 여러분들도 오늘부터 소중하게 약속 꼭꼭 지키기예요 수십cı 한글자막 by 한효정